the prelain of Arandriki, Narade Purga, on the Naltili Jastanano, Tamba Yedo Chaimu Padosan and Sodido, Yehova Nu Priminsu Varlara, Chitanamanu, Asai Hinsukundi, Tanabatala Pranaman in a Kapadu Sunadu, Bakti Hinulundi Aina Varin Vidipinsu Sunadu, Nitimantala Koraku Vilubi, Adharta Radayala Koraku, Anandamu Yitta Badivanadi, Nitimantalara, Yehova Nu Vati Santoshinchani, Aina Parishita Namamanu Vati, Aina Gumir Pratagnata Sutalanu, Injani, Yehova Nu Priminsu Varlara, Chitanamanu Miru, Asai Hinsukundi, Devuni Yandu Bhayabhaktulu Kaligina Varlara, Chitanamanu Asai Hinsukundi, Nitimantalanu, Aina Em Chestunnadu Cheppandi, Bhakti Heenula Cheti Nundi, Aina Varini Vidipinchustunnadu, Nitimantala Koraku, Velugunu, Velugunu, Yathartha Hrudayala Koraku, Yathartamaina Hrudayala Koraku, Anandamanu Yettabadi Unnadi, Nitimantulara, Yehovanu Santoshinchudi, Aina Parishuddha Namamunu Batti, Ayanaku Krutagnatastutulu Chellinchudi. Devuni Emantunnadu Cheppandi, Yehova Nu Priminsu Varlara, Chitanamanu Asai Hinsukundi, Tanabatala Pranamanu Aina Kapadustunnadu, Bhakti Heenula Cheti Nundi Varini Aina Vidipinchustunnadu, Nitimantula Koraku Velugu, Yathartha Hrudayala Koraku Anandamu Yettabadi Unnadi, Nitimantulara, Yehovanu Batti Santoshinchandi, Ayana Parishuddha Namamunu Batti, Ayanaku Meeru Krutagnatastutulanu Chellinchudi, Chellinchandi, Devudu Mana Koraku, Nitimantula Koraku Aina, Indukandi, Vilugunu, Anandani, Nitivana, Prativaru Koda, Nitimantulu, Devuni Sannidhilo, Yathartha Hrudayamuto, Devuni Sannidhilo, Aradhinche Variki, Devudu Samipamuga Unnadu, Kanuka, Varu Anukuntaru, Devudu Maa Prarthana Vintaledu, Maaku Toduga Ledu Anukuntunnaru, Kani Bhakti Heenulaku Aneka Vedanalu Kalagapothunnayi, Kanuka Chedutanamunu Varu Asahinchukokapothe, Devudu Antunnadu, Ee 2019 Samvatsaranni Meeku Aayushga Ichchunnanu, Kanuka Daniyeli Grantham 2 Adhyayam Ayana Kalamulanu, Samayamulanu, Marchuvadayundi, Rajulanu Throsiveyusu, Niminchuchunnavadu, Vivekulaku Vivekamunu, Gnanulaku Gnanamunu, Anugrahinchuvadunnayunnadu, Devudu ela unnadu cheppandi, Kalamulanu, Samayamulanu, Marchuvadayundi, Rajulanu Throsiveyusu, Niminchuchunnavadu, Vivekulaku Vivekamunu, Gnanulaku Gnanamunu, Anugrahinchuvadunnayunnadu, Samayamulanu, Marchuvadayundi, Ayana Em Chestunnadu Cheppandi, Rajulanu Throsiveyusu, Niminchuchunnavadu, Gnanulaku Gnanamunu Kalagacheyuvadu. Kanaka Devudu Manavulu Andarito Matladutunnadu, Devuni Preminche Varlara, Yehova Yandu Bhayabhaktulu Kaligina Varlara, Modatiga Meeru Em Cheyali Cheppandi, Chedutanamunu Asahinchukonandi, Devudu Chedutananni Asahinchukunna Variki Prati Kalamu Variki Aashirvadanga Unnadi, Prati Samayamu Variki Aashirvadanga Unnadi, Kanaka Devudu Anni Vishayallo Ee Roju Neeku Ichina Aayushkalanni Batti Devudu Ninnu Preminchutunnadu, Kanaka Naa Bidda Naa Kumaruda ఈ రోజు చిడుతనమును అసహించుకొనండి. భక్తిహీనులకు అనేక వేదనలు కలుగుతున్నాయి. భక్తిహీనులు అనేక రకాలుగా శోధించబడుతున్నారు. కనుక దేవుడు కాలములను సమయాలను ఆయన చేతిలో పెట్టుకుని ఉన్నాడు. కనుక ఆయనకు తెలియకుండా ఏది భూమి మీద నరులకు సంభవించదు. నరుల మార్గమును ఆయన చూస్తూ ఉన్నాడు. సమస్త వారి నడకలను వారి క్రియలను పరిశీలన చేసే దేవుడు. కనుక తన జీవితంలో ఏది జరగాలన్న దేవుని సంకల్పము చెప్పని జరుగుతూ ఉన్నాయి. కనుక దేవుడు అంటున్నాడు, నరుల మార్గము తమ సొంత మార్గాలు ఏర్పరుచుకున్నట వారి వశములో లేదు. కనుక దేవుడు వారికి సమయం ఇస్తున్నాడు. కనుక మీరు ఈ సమయంలో మార్పు చెందాలి. ఆయన కాలములను సమయములను మార్చువాడయుండి, రాజులను కూడా త్రోసివేసి జ్ఞానులకు జ్ఞానమును, ఆయన అజ్ఞానులకు జ్ఞానాన్ని కలగచేసేవాడు. కనుక ఏ ఒక్కరు కూడా దేవుని సన్నిధిలో మనము ఆయన లేకుండా జీవించేవారం కాదు. అందరూ కూడా ఆయన సంకల్పము చొప్పునే మనం జీవిస్తూ ఉన్నాం. కనుకనే దేవుడు ఏమన్నారు చెప్పండి, కీర్తన గ్రంథము 34:16 దుష్టక్రియలు చేయు వారి జ్ఞాపకార్థము భూమి మీద నుండి కొట్టివేయుటకై యెహోవా సన్నిధి వారికి విరోధముగా ఉన్నది, నీతిమంతులు మొరపెట్టగా యెహోవా ఆలకించును,
వారి శ్రమలన్నిటిలో నుండి వారిని విడిపించును. విరిగిన హృదయము కలవారికి యెహోవా ఆసన్నుడు, నలిగిన మనసు గలవారిని ఆయన రక్షించును. నీతిమంతుని కలుగు ఆపదలు కలుగు ఆపదలు అనేకములు, వాటన్నిటిలో నుండి యెహోవాయే వారిని విడిపించును విడిపించుచున్నాడు. దేవుని సన్నిధి ఎవరికి విరోధంగా ఉంది చెప్పండి? దుష్క్రియలు చేయు వారికి దేవుని సన్నిధి ఎంతో విరుద్ధముగా ఉన్నది. కనుక దేవుడు అంటున్నాడు, దుష్క్రియలు చేయు వారులారా, దేవుడు హెచ్చరిక చేస్తున్నాడు. కనుక కాలములను సమయములను మార్చేవాడు, కనుక ఆయన జ్ఞానులకు జ్ఞానాన్ని అనుగ్రహించేవాడు. కనుక ఈ కాల పరిస్థితులన్నీ కూడా దేవుని వశములో ఉన్నాయి. కనుక దేవుడు అన్ని విషయాల్లో మనలను ఎరిగిన దేవుడు. మన కొరకు ఒక సమయాన్ని ఇచ్చాడు, మనం మారు మనసు పొందాలి అని, మార్పు చెందాలి అని. ప్రతివాడు దుష్టక్రియలలో నుంచి మనం ఏం చేయాలి చెప్పండి? విడుదల పొందాలి. నీతిమంతుల ప్రార్థన వింటున్నాడు. నీతిమంతులకు కలుగు ఆపదలు అనేకము, వాటన్నిటిలో నుంచి దేవుడు కాపాడుతున్నాడు. కనుక వారి కొరకు వెలుగు, ఆనందము, సంతోషము వారి కొరకు సిద్ధపరచబడి ఉన్నది. భక్తిహీనులకు తీర్పు ఉన్నది, అగ్నిగుండ ఉన్నది. కనుక దేవుడు అంటున్న వారికి హెచ్చరిక చేస్తున్నాడు, ఈరోజు విడుదల పొందండి, మారు మనసుకు తగిన ఫలాలు ఫలించండి అని దేవుడు ప్రతి వారితో హెచ్చరిక చేస్తున్నాడు. కనుకని నీతిమంతునకు కలుగు ఆపదలు అనేకములు, వాటన్నిటిలో నుండి యెహోవాయే వారిని కాపాడుస్తున్నాడు. కనుక దేవుడు అన్ని విషయాలలో నీతిమంతులకు కలుగు ఆపదలు అనేకముంటాయి, భయపడని అవసరం లేదు. కానీ దేవుడు వారికి తోడుగా ఉన్నాడు, ఏదో ఒక రోజు నీకు సహాయము చేయనయ్యి ఉన్నాడు. కనుక దేవుడు అన్ని విషయాలలో యిర్మీయా గ్రంథము 51వ అధ్యాయములో 46వ వచనాన్ని చూడండి. ఏటేటా వదంతి పుట్టుచు వచ్చును, ఏటేటా వదంతి పుట్టుచు వచ్చున్నది, దేశములో బలాత్కారము జరుగుచున్నది, దేశములో బలాత్కారము జరుగుచున్నది, ఏలిక మీద ఏలిక, ఏలిక మీద ఏలిక లేచుచున్నాడు, లేపుచున్నాడు, దేశములో వినబడు వదంతికి, దేశములో నిలబడు వదంతికి మీరు భయపడకుడి, భయపడకండి, మీ హృదయములో, మీ హృదయములో దిగులు పట్టనియకుడి, దిగులు పడనివ్వకండి. ఆయన ఏమన్నారు చెప్పండి? ఏటేటా అనేక వదంతులున్నాయి. కనుక దేవుడు అంటున్నాడు, ఏటేటా అనేక వదంతులు పుట్టుస్తున్నవి, దేశములో బలత్కారము జరుగుతున్నది, ఏలిక మీద ఏలిక లేచున్నాడు, లేచుచున్నది, దేశములో వినబడు వదంతి, దేశములో కలుగు వదంతులకు మీరు భయపడకుడి, భయపడకండి, మీ హృదయములను కలవరపడనివ్వకండి. దేవుడు మీకు సమీపముగా ఉన్నాడు. దేశములో సమస్తము అనేక వదంతులు కలుగుతూ ఉంటాయి. కనుక మీరు ఈరోజు శ్రమలో ఉన్నప్పుడు అనేక విషయాలు వింటారు. కనుక దేవుడు మనకు తోడుగా లేడు. ఈ విషయంలో మనము దేవుని మార్గాలను విడిచిపెట్టి మనము అన్ని విషయాలను తప్పుకుంటే, అలాగే దేవుని మార్గాన్ని నీతిని విడిచిపెట్టి ఒకవేళ ఈ శ్రమను తప్పించుకుందామని నయోమి వెళ్ళి అనేక శ్రమలకు గురైంది. కనుక దేవుడు అన్ని విషయాల్లో అంటున్నాడు. కనుక దేవునికి సమస్తము తెలుసున్నది. కనుక ఈ లోకంలో వదంతులు అనేక ఉన్నాయి. కనుక దేవుడు అంటున్నాడు, దేశంలో అనేకమైన వదంతులు జరిగినా దేవుడు అంటున్నాడు, ఏ విషయంలో మీరు ఆ వదంతులకు భయపడకండి, మీ హృదయములను కలవరపడనివ్వకండి. దేవుడు మీకు తోడుగా ఉన్నాడు. కనుక ప్రసంగి గ్రంథము 1వ అధ్యాయము మనము 2వ వచనాన్ని చదివినప్పుడు దేవుడు ఏమన్నారు చెప్పండి? వ్యర్థము వ్యర్థమని, వ్యర్థము వ్యర్థము అని ప్రసంగి చెప్పుచున్నాడు. వ్యర్థము వ్యర్థము, సమస్తము వ్యర్థమే. సూర్యుని క్రింద నదులు పడుచుండు పాటు అంతటి వలన వారికి కలుగుచున్న లాభమేమి? తరం వెంబడి తరము గతించిపోవుచున్నది, భూమి ఒకటే ఎల్లప్పుడూ నిలుచున్నది. సూర్యుడు ఉదయించును, సూర్యుడు అస్తమించును, తాను ఉదయించు స్థలము మరలా చేరుడకు త్వరపడును. గాలి దక్షిణమునకు పోయి ఉత్తరమునకు తిరుగును, ఇట్లు మరలా మరలా తిరుగుచు తన సంచార మార్గమును తిరిగి వచ్చును. నదులన్నీ సముద్రంలో పడును, అయితే సముద్రం నింటలేదు. నదులు ఎక్కడి నుండి పారవచ్చును? అక్కడికి అవి ఎప్పుడు మరలిపోవును? ఎడతెరిపి లేకుండా సమస్తము జరుగుచున్నది, మనుషులు దాన్ని వివరింపజాలరు. చూచుట చేత కన్ను తృప్తి పొందకున్నది, వినుట చేత చెవికి తృప్తి కలగటలేదు. మునుపు ఉండినదే ఇక ఉండబోవున్నది, మునుపు జరిగింది ఇక జరగబోవున్నది. సూర్యుని క్రింద నూతనమైనది ఏది లేదు. ఇది నూతనమైందని ఒక దాన్ని గూర్చి ఒకడు చెప్పును, అది మనకు ముందుండిన తరములో ఉండినదే. పూర్వులు జ్ఞాపకమునకు రారు,
పుట్టబోవారి జ్ఞాపకము ఆ తరువాత ఉండబోవారికి కలగదు. వ్యర్థము వ్యర్థము అని ప్రసంగి ఆయన ఉపమాన రీతిగా తెలియపరుస్తున్నాడు. సూర్యుని కింద నరులకు కలుగుస్తున్న పాటలు అంతటిని వారికి కలుగుస్తున్నవన్నిటిని నేను చూసి ఉన్నాను. తరము వెంబడి తరము గతించిపోతున్నది. సూర్యుడు తన చుట్టూ తూడిరం చేస్తున్నాడు. చెప్పండి, సూర్యుడు సంచారము చేస్తూ సమస్తం అస్తమించుతున్నాడు, అలాగే ఉదయించుతున్నాడు. కనుక సూర్యుడు తాను ఎక్కడ ఉదయించి ఉన్నాడో మరలా తిరిగి అక్కడికే చేలుతూ ఉన్నాడు. గాలి దక్షిణము నుండి మరలా ఉత్తరమునకు వెళుతున్నది, అలాగే తిరిగి మరలా తాను స్థానములోనికి వెళుతూ ఉన్నది. నదులన్నీ కూడా సముద్రములో పడుతున్నాయి, సముద్రము నిన్నటం లేదు. ఎడతెగక సమస్తము జరుగుతున్నది, మనుష్యులు దానిని ఇవరింత చాలరు అంటున్నాడు దేవుడు. కనుక దేవుడు అన్నారు, చెప్పండి, సూర్యుని కింద నూతనమైనది ఏది కూడా లేదు. సమస్తము కూడా మునుపు జరిగినది, ఇప్పుడు జరుగుతున్నది. సూర్యుడు ఉదయించుతున్నాడు, అస్తమించుతున్నాడు, అలాగే సూర్యుడు అన్ని విషయాలలో ఏ రీతిగా ఆయన యొక్క సంచారం ఏ రీతిగా జరుగుతున్నదో కాలము అంతా కూడా సమస్తము దేవుడు చెప్పినట్లుగానే జరుగుతున్నది. సూర్యుని కింద నూతనమైనది ఏది కూడా లేదు. దేవునికి స్తోత్రము. హల్లెలూయా. కనుక సముద్రాలన్నీ కూడా భూమి మీదకి పొంగుతూ ఉన్నాయి, వర్షం వలె తుఫాను వలె వస్తూ ఉన్నాయి. కానీ ఈ నీరంతా ఎటు వెళుతుంది అంటే సముద్రంలోనే పడుతూ ఉన్నది. కానీ సముద్రము నిండట లేదు. సముద్రములు అనేక నదులు భూమి మీద నుంచి వెళ్ళి సముద్రంలో పడుతున్నాయి, కానీ సముద్రము నిండట లేదు. కనుక మునుపు జరిగినది ఇప్పుడు జరుగుతూ ఉన్నది, తరము వెంబడి తరము గతించిపోతున్నది. కనుక దేవుడు అంటున్నాడు, సూర్యుని కింద నూతనమైనది ఏది లేదు. భక్తిహీనులను తీర్పు తీరుస్తూనే ఉన్నాడు. కనుక ఆది నుంచి కూడా ఆయన ఏమంటున్నాడు చెప్పండి, ప్రసంగి 3:15 ముందు జరిగినది ఇప్పుడు జరుగును, ఇప్పుడు జరుగును, జరగబోవునది, జరగబోవునది, పూర్వమందు జరిగినదే, పూర్వమందు జరిగినది, జరిగిపోయిన దానిని, జరిగిపోయిన దానిని దేవుడు మరలా రప్పించును, దానిని దేవుడు మరలా రప్పించుతున్నాడు. ముందు జరిగినది మరలా ఇప్పుడు జరుగుతున్నది, జరగబోగుతున్నది, పూర్వము జరిగినది, జరిగిపోయినది దేవుడు మరలా వాటిని జరిగించుతున్నాడు. కనుక సూర్యుని కింద ఏది నూతనమైనది లేదు. సూర్యుని కింద దేవుని యందు ఆయన నామమందు విశ్వాసముంచి నీతిగా నడుచుకున్న వారికే నూతన స్వభావాలు కలుగుతున్నాయి, నూతన జీవితం వారికి కలుగుతుంది. కనుక భక్తిహీనులకు దినదినము కూడా సూర్యుని కింద అనేక శ్రమలు కలుగుతూ ఉన్నాయి. కనుక దేవుడు అంటున్నాడు, తరమెంబడి తరము గతించిపోతున్నది. కనుక మనుపటి తరమును ఈరోజు నూతనమైనది అనేది ఏది కూడా లేదు. కనుక నూతనమైనవి ఏది లేదు. మన పూర్వీకులు అందరూ కూడా ఇదే శ్రమలు ఇదే వేదనలు అనుభవించారు. భక్తిహీనులకు శ్రమలు, అలాగే భక్తి పరులకు సంతోషము సమాధానము దేవుడు వారికి తోడుగా ఉన్నాడు, ప్రతి వారిని నడిపిస్తూ ఉన్నాడు. కనుక దేవుడు అన్ని విషయాలలో మనలను దేవుడు అంటున్నాడు, నూతనమైనది ఏది లేదు. సూర్యుని యొక్క శక్తి అలాగే ఉన్నది, చంద్రుని యొక్క శక్తి అలాగే ఉన్నది, సముద్రాలు అలాగే ఉన్నాయి, కానీ మనుష్యులు మాత్రము తరమెంబడి తరము భూమి మీద గ్రతించిపోతున్నది. మనుష్యులు ఒక్కడే లేరు. కనుక అందరూ కూడా భూమి మీద ఏమనుకుంటాను చెప్పండి, ఇది మన నూతన కాలం, నూతన సంవత్సరం. కనుక మునుపు జరిగినది ఇప్పుడు జరగలేదు. ఎవరికైనా ఎలాంటి బాధలు వచ్చినాయా, నాకే వచ్చినాయని మనం అనుకుంటాం. కానీ మొదటిగా దేవుడు అంటున్నాడు, యెహోవాను ప్రేమించు వారులారా, మీ చెడుతనమును అసహించుకొనని, దేవుడు మీ ఎడల నూతన కార్యాన్ని చేయనయ్యి ఉన్నాడు. దేవునికి స్తోత్రము. అలా కనుక దేవుడు మన ఎడల నీతిమంతుల కొరకు వెలుగు, యథార్థ హృదయుల కొరకు ఆనందము ఎత్తబడి ఉన్నది. కనుక దేవుని సన్నిధిలో నీతిగా నడుచుకునే వారిని ఆనాడు ఆ తరములలో చూశాడు, ఈనాడు ఈ తరములలో కూడా వారి కార్యములను నూతనముగా చేయాలి అని కలిగి ఆలోచన కలిగి ఉన్నాడు. దేవునికి స్తోత్రము. అలా కనుక చూడండి, దేవుడు అన్నారు చెప్పండి, 2 తిమోతి 2:19 ప్రభు నామమును ఒప్పుకొని ప్రతివాడు దుర్నీతిలో నుండి తొలగిపోవలను. ప్రభు నామమును ఎవరైతే ఒప్పుకొని ఉన్నారో, దేవుడు అన్నారు చెప్పండి, వారు దుర్నీతిలో నుండి
తలకి పోవలను దేవుని యొక్క పునాది నిలకడిగానే ఉన్నది సమస్తము ఆయన యేసిన పునాది నిలకడగానే ఉన్నది కనుక దేవుడు సూర్యుని కింద ఏది లేదు భక్తిహీనత క్రియలు కలిగిన వారికి శ్రమలు ఉన్నాయి కనుక నీతిమంతులకు అనేక శ్రమలు ఉన్నాయి కానీ దేవుడు వారికి తోడై ఉన్నాడు కనుక పేతురు చూడండి 3:19 చూసినప్పుడు నోవాహు దినములలో దేవుని దీర్ఘశాంతము దేవుని యొక్క దీర్ఘశాంతము ఇంకా కనిపెట్టుచుండినప్పుడు కనిపెట్టుచున్నప్పుడు పూర్వము నోవాహు దినములలో ఓడ సిద్ధపరచబడుచుండగా అవిధేయులైన వారి యొద్దకు అనగా చెరలో ఉన్న ఆత్మల యొద్దకు ఆయన ఆత్మస్వరూపిగా వెళ్లి వారికి ప్రకటించెను ఉన్నాడు ఆ ఓడలో కొందరు అనగా 8 మంది తప్ప నీటి ద్వారా రక్షణ పొందిరి అక్కడ 8 మంది తప్ప రక్షించబడిన వారు ఎవరు లేరు కనుక పూర్వము నోవాహు దినములలో దేవుని యొక్క చిత్తాన్ని జరిగించిన ఒక కుటుంబం నోవాహు కుటుంబం దేవుని చేత ఏర్పాటు కలిగిన కుటుంబానికి అనేక శ్రమలు వచ్చినాయి ఆనాడు భక్తిహీనులకు హెచ్చరిక చేసినప్పుడు అందరూ నోవాహు గారిని ఏం చేశారు చెప్పండి ఎగతాళి చేశారు కనుక ఆ జలప్రలయం వస్తుందా ఆ అంతము వస్తుందా ఏనాడు మేము చూడని అంతం మాకు కలుగుతుందా అని ఆనాడు భక్తిహీనులు ఎంతగానో శరణో ఉన్నారని దేవుని ఆత్మ ఆత్మస్వరూపిగా వెళ్ళి వారికి సువార్త ప్రకటిస్తే నోవాహు గారిని ఎంతగానో ఎగతాళి చేశారు కానీ ఆ నోవాహు కుటుంబం ఎన్ని సమస్యలు ఎదుర్కొన్నా భక్తిహీనుల మధ్యలో ఎన్ని అపనిందలు పడినా దేవుని చిత్తానికి దేవుడు వారిని ఏర్పరిచి ఆ దినము వచ్చినప్పుడు జలప్రలయము భక్తిహీనుల మీదకి వచ్చినప్పుడు 8 మంది తప్ప రక్షించబడిన వారు ఎవరు లేరు దేవునికి స్తోత్రము అలా కనుక దేవుడు అలాగే ఈనాడు కూడా అనేక వదంతులు కలుగుతున్నాయి ఎందుకంటే భక్తిహీనులకు సంతోషమని భక్తిహీనులు ఎంతో ఆనందముగా ఉంటున్నారు ఏది చేసినా మాకు తీర్పు కలగలేదు అని వారు అనుకుంటున్నారు కానీ దేవుడు తప్పకుండా వారి మీద తీర్పు ప్రకటించే రోజు ఉన్నది కనుక దేవుడు అంటున్నాడు అందుకే నీతిమంతులారా దేవుని బట్టి మీరు సంతోషముగా ఉండండి కనుక నోవాహు దినములలో కూడా ఇదే విధముగా ఆనాడు చెరలో ఉన్న ఆత్మలకు దేవుని ఆత్మస్వరూపిగా వెళ్ళి మాట్లాడినా ఆనాడు ఎవరు వినలేదు కనుక జలప్రలయం వచ్చింది అందరినీ కూడా నాశనము చేసింది అదే విధముగా ఈనాడు కూడా మనలో అనేకులు భక్తిహీనత క్రియలను విసర్జించకుండా ఉన్న యెషయా గ్రంథము 57:21 చూడండి దుష్టులకు నెమ్మది ఉండదని నా దేవుడు సెలవిచ్చుచున్నాడు దేవుడు అన్నారు చెప్పండి దుష్టులకు నెమ్మది ఉండదని నా దేవుడు సెలవిస్తూ ఉన్నాడు చూడండి యెషయా గ్రంథము 18:23 చూడండి దుష్టులు మరణము నొందుట చేత నాకు ఏమాత్రమైనా సంతోషము కలుగున వారు తమ ప్రవర్తన దిద్దుకొని బ్రతుకుటయే నాకు సంతోషము సంతోషము దుష్టులు మరణము నొందుట నాకు ఏమాత్రము సంతోషము కలుగున వారు ప్రవర్తన దిద్దుకొని బ్రతుకుటయే నాకు ఎంతో సంతోషము దేవునికి ఏది కావాలి చెప్పని వారు మరణము నందాలని కాదు వారు శ్రమలలో అలాగుండాలని కాదు పాపములో జీవించేవారు విడిసి రండి అంటున్నాడు కనుక దేవుడు యెహోవాను ప్రేమించు వారులారా మొదటిగా మీ యొక్క చెడుతనాన్ని అసహించుకుని భక్తిహీనుల విషయాన్ని ఒక్కసారి మీరు ఆలోచన చేయండి అని దేవుడు హెచ్చరిక చేస్తూ ఉన్నాడు కనుక దుష్టులు మరణము నందుట నాకు ఏమాత్రము సంతోషము లేదు వారి ప్రవర్తన సరిదిద్దుకుని వారు జీవించుటయే దేవునికి ఎంతో సంతోషం వారు సుఖంగా ఉండాలి అని ప్రతివాడు దుష్ట ప్రవర్తనలో నుంచి బయటికి రావాలి అని వారి క్రియలు సరిదిద్దుకోవాలి అని దేవుడు ఏం చేస్తున్నాడు చెప్పండి మనం ఎలాంటి వారమైనా 2019 మనకు ఆయుష్నిచ్చి ఈరోజు సజీవులుగా నిలబెట్టి ఉన్నాడు అండి మన హృదయాన్ని సరి చేసుకోమని కనుక దుష్ప్రవర్తనలో నుంచి మనము విడుదల పొందాలి అని కనుక నీతిమంతుల కొరకు దేవుడు ఆనందాన్ని ఎప్పుడూ సంతోషాన్ని కలగచేస్తున్నాడు కనుక భక్తిహీనుల కొరకే ఆయన వేదన పడుతున్నాడు వారు చేసే క్రియలను
వారు అన్ని విషయాల్లో సువార్త ద్వారా తెలియపరుస్తూ వారికి ఇచ్చిన సమయాన్ని సద్వినియోగం చేసుకోమని హెచ్చరిక చేస్తూ ఉన్నాడు. దేవునికి స్తోత్రము. హల్లెలూయ. కనుక దేవుడు మన యెడల తన కృపను నిత్యము వెల్లడి చేస్తూ ఉన్నాడు. క్షణ క్షణము కూడా మన కొరకు తన ప్రేమను చూపిస్తూనే ఉన్నాడు. 2 పేతురు 2:5 చూడండి. మరియు ఆయన పూర్వకాలమందున్న లోకమును విడిచిపెట్టక భక్తిహీనుల సమూహము మీదికి జలప్రళయాన్ని రప్పించినప్పుడు నీతిని ప్రకటించిన నోవాహును మరి 7 కాపాడెను. నీతిని ప్రకటించిన నోవాహును అతనితో పాటు మరి 7 కాపాడెను, కుటుంబాన్ని కాపాడాడంట. దేవుడు ఏం చేశారు చెప్పండి. కనుక నీతిమంతులను వారు ప్రకటిస్తున్నారు. కానీ ఆనాడు పూర్వకాలము లోకాన్ని ఆయన ఏం చేశాడు చెప్పండి. ప్రకటించిన లోకాన్ని ఒక్కసారి ఈ లోకాన్ని రక్షించాలి అని సువార్తను నోవాహు ద్వారా వారికి అందించాడు. కానీ వారైతే దేవుని సరి చెప్పండి, దేవుని మాటను లెక్క చేయలేదు. కనుక దేవుడు వారిని శ్రమలకు అప్పగించే ముందు ఆయన ఎంతో వేదన పడ్డాడు. వేదన పడి వారి కొరకు ఎంత సమయాన్ని ఇచ్చినా వారు సద్వినియోగం చేసుకోలేదు. కనుక ఆనాడు ప్రకటించిన నోవాహుని జ్ఞాపకం చేసుకున్నాడు. ఆ తర్వాత ఆయన కుటుంబాన్ని సభ్యులందరినీ 8 రక్షించి ఉన్నాడు. దేవునికి స్తోత్రము. అలా కనుక దేవుడు మన ఎడల తన కృపను నిత్యము వెల్లడి చేస్తున్నాడు. నీతిగా నడుచుకునే ప్రతి ఒక్కరికి వేదనలుంటాయి, శోధనలుంటాయి, సమస్యలుంటాయి. కానీ దేవుడు మీకు తోడుగా ఉన్నాడు. కనుక దేవుని యొక్క సన్నిధిలో మనము నిత్యము కూడా ఆయన సన్నిధిని ఆరాధించే వారిగా ఉండాలి. నీ హృదయము నూతనముగా మారితే తప్పకుండా నూతన క్రియలను నీవు చూడగలుగుతావు. నీ హృదయం మారకుండా దేవుని కార్యాలను చూడలేవు. కనుక దేవుడు అన్ని విషయాలను చూడండి. రోమా పత్రిక 12:1 సహోదరులారా చూడండి. సహోదరులారా పరిశుద్ధమును అనుకూలమై ఉన్న సజీవ యాగముగా మీ శరీరములను ఆయనకు సమర్పించుకునుడని దేవుని వాక్యాలను బట్టి మేము బతిమాలుకొనుచున్నాను. ఇటు సేవ మీకు యుక్తమైనది. మీరు ఈ లోక మర్యాదను అనుసరింపక ఉత్తమమును అనుకూలమును సంపూర్ణమునై ఉన్న దేవుని చిత్తం మీద పరీక్షించి తెలుసుకున్నట్టు మీ మనసు మారి నూతన మగుట వల్ల రూపాంతరం పొందుడి. చాలు. అక్కడే ఉన్నారు చెప్పండి. సహోదరులారా దేవుని పరిశుద్ధమును అనుకూలమై ఉన్న దేవుని చిత్తము ఏదో పరీక్షించి తెలుసుకున్నట్టు వలన మీరు యువతున్నారు చెప్పండి, రూపాంతరం పొందుతున్నారు. కనుక దేవుని అంటున్నాడు, మీరు సజీవులుగా ఉండగానే మీ దేహాలను దేవునికి సమర్పణ చేసుకునండి. ఇట్టి సేవ మీకు ఎంతో యుక్తమై ఉన్నది. కనుక దేవుడు మనలను దేహముతో ఉండగానే వెలుగు మార్గము ఇది, చీకటి మార్గము. కనుక ఏ మార్గము గుండా మీరు ప్రయాణం చేసినా కనుక వెలుగు మార్గములో ప్రయాణం చేస్తే తప్పకుండా దేవుడు మీకు తోడుగా ఉన్నాడు. అలాగే చీకటి మార్గములో జీవించే వారికి హెచ్చరిక చేస్తున్నాడు. కనుక సజీవ యాగముగా మీ శరీరాలను దేవునికి సమర్పించుకునుట ఈ సేవ మీకు ఎంతో యుక్తమై ఉన్నది. కనుక సజీవులుగా ఉన్నప్పుడే, మీరు ఈ దేహముతో ఉన్నప్పుడే దేవుని మహిమపరచని, ఈ దేహము విడిసిన తర్వాత మనలా మనము సరిచేసుకుందామంటే అవకాశం లేనే లేదు. కనుక దేవుడు దేహంలో ఉన్నప్పుడే సమాధానపడని, దేవుని సన్నిధిలో మీరు సమాధానపడితే దేవుడు అంటున్నాడు, ఈ లోక మర్యాదను అనుసరింపగా ఉత్తమును అనుకూలమును దేవుని చిత్తము ఏదో పరీక్షించి తెలుసుకున్నట వలన మీరు రూపాంతరమును పొందగలుగుతారు. దేవునికి స్తోత్రము. అలా కనుక రూపాంతరాన్ని పొందండి. దేవుడు మనకు రూపాంతరమని హృదయాన్ని కలగచేస్తాడు. మన హృదయ స్థితిని మారుస్తాడు. నూతన స్వభావాన్ని కలగజేస్తాడు. నూతన జీవితాన్ని ఇస్తాడు. భక్తిహీనత క్రియలు ఈరోజు విసర్జించండి. తేజో సంబంధమైన యుద్ధోపకరణములను మీరు ధరించుకునండి. అల్లరితో కూడిన ఆటపాటలైనను మత్తైనను లేకయు, కామ వికారకమైన చేష్టలు పోకిరి చేష్టలు లేకయు, యేసుక్రీస్తునందు మనము మర్యాదగా నడుచుకుందాం.
కనుక దేవుడు అన్ని విషయాలలో కాలమును ఎరిగి నిద్ర మేలుకొని వేళ అయినదని తెలుసుకొనని కాలములను సమయములను దేవుడు మారుస్తూ ఉన్నాడు. భక్తిహీనులను హెచ్చరిక చేస్తున్నాడు. నీతిమంతుల కొరకు ఆనందము సంతోషాన్ని ఆయన సమాధానముగా వారికి ఇచ్చి ఉన్నాడు. దేవునికి స్తోత్రము. అలా కనుక దేవుడు మన కొరకు ఎన్నో తలాంతులు పెట్టి ఉన్నాడు. కనుక ఆ తలాంతులన్నిటినీ మనం సద్వినియోగం చేసుకోవాలని, కనుక దేవుడు అన్ని విషయాలలో మన కొరకు ఆయన ఇచ్చిన తలాంతులను సద్వినియోగం చేసుకోలేకపోతే నరకములో నిత్య నాశన నరకములో మనం ఆ రోజు ఎంత మనము వేదన పడ్డా ఎలాంటి ఉపయోగము కలగదు. దేవునికి స్తోత్రము. అలా కనుక దేవుడు మనకిచ్చిన ఈ సమయంలో ప్రతివాడు కూడా సద్వినియోగం చేసుకునే వారిగా ఉండాలి అని దేవుని పక్షాన కోరుకుంటున్నా. దేవునికి స్తోత్రము. అలా కనుక దేవుడు మనకిచ్చిన ఈ సమయాన్ని అన్ని విషయాలలో ప్రతివాడు మరి ఈరోజు జ్ఞానం కలిగిన వారిగా నడుచుకోమని దేవుని పక్షాన మిమ్మల్ని అందరినీ కోరుకుంటున్నా. దేవుని వాక్యము దీవించనుగాక. హల్లెలూయా. స్తోత్రం. అమ్మగారికి వందనాలు, అయ్యగారికి వందనాలు. ఇక్కడ కూడి ఉన్న మీ అందరికీ నా వందనాలు. మాది హనుమాన్ జంక్షన్ దగ్గర కొయ్యూరు అండి. మా వారికి చిన్నప్పటి నుంచి ఫిడ్స్ ఉంది. ఫిడ్స్ ఉన్న సంగతి కూడా మాకైతే తెలియదు. మరి నాకైతే తెలియకుండా మా అత్తోళ్ళు మరి ఎంతో అసలు జాగ్రత్త తీసుకున్నారు. అయినా కానీ పడిపోతే ఏమైందో కూడా నాకు తెలియని పరిస్థితిలో మేము ఉండేవాళ్ళము. అప్పుడు వాళ్ళు తీసుకొచ్చి తాళాలు అవి పెట్టేదాకా కూడా నాకు ఆయనకి ఫిడ్స్ ఉందని తెలియదండి. తర్వాత మేము ఇక్కడికి మామిడి తోటలో కాపలా ఉందామని మేము మా ఇంటికి వచ్చామండి. నేనేమి ఇంటి దగ్గరే ఉండేదాన్ని, ఆయనేమో మామిడి తోటలో కాపలకని వెళ్ళేవాడు. అక్కడికి వెళ్ళిన తర్వాత ఫిడ్స్ వచ్చి అక్కడ పడిపోయాడంట. ఆ రెడ్డి గారు వచ్చి, అమ్మ మీ ఆయన ఇట్లా మందు తాగాడు అనుకుంటా నోటి నుంచి నొరగొస్తుంది, ఆ నొరగొచ్చి కొట్టుకులాడుతున్నాడు, మరి మీరు రండి మీరు తోటలో వద్దని పంపించేసారు. అలా వచ్చేసేసాము. తర్వాత ఎన్నో చోట్లకు తిరిగాము, అయినా కానీ తగ్గలేదండి. తగ్గిపోతే మా అన్నయ్య అప్పటికి చెప్తానే ఉన్నాడు, అమ్మ సన్నిధికి రండి అమ్మ మీకు తగ్గిపోయిద్ది అని చెప్పినా కానీ మేము అసలుకి ఏం పట్టించుకోకుండా మేము అయినా కానీ లెక్కలేక తిరిగామండి. మేము ఇక్కడికి క్రిస్మస్ రేపు ఉందనగా ఈరోజు వచ్చాము. వచ్చిన తర్వాత అమ్మగారు అయ్యగారికి చెప్పి ప్రార్థన చేపించుకున్నాము. చేపించుకున్న తర్వాత ఆయనకి అప్పటి నుంచి ఆయనకి ఫిడ్స్ అనేది రాలేదు, పూర్తి స్వస్థత కలిగిందండి. ఈ సన్నిధికి వచ్చిన కాడి నుంచి ఏది ఆయనకి లేకుండా మందులు కూడా ఏది వేసుకోలేదండి. ఇంత మటుకి ఈ గొప్ప సాక్షిని దేవుడు దీవించిన కాక. దేవుడికి వందనాలు, అయ్యగారికి అమ్మగారికి వందనాలు, సంఘానికి వందనాలు. నాకు కాలు నొప్పి 3 సంవత్సరాలు మట్టవుతుందమ్మ. కాలు నొప్పి అనుకుంటాను. ఎప్పుడన్నా బిళ్ళ తెచ్చుకుంటున్నాను, వేసుకుంటున్నాను, నా పని నేను చేసుకుంటున్నాను. ఎక్కువగా పని చేసినప్పుడు బరువులు పట్టినప్పుడు బాగా నొప్పి ఎక్కువగా ఉంటుంది. నీకు ఎన్ని పో సరిగిపోయింది అని అన్నాడు. నీకు రక్తం లేకపోవటం అటు నీరు వస్తుంది, రెస్ట్ తీసుకుని ఉండమని అన్నారు. అన్న తర్వాత ఇంటికి వచ్చిన తర్వాత ప్రార్థన చేసుకుని మా అత్తగారు దేవుడు ఉండడం తగ్గెత్తాడు ఏమీ లేదు అన్నాడు డాక్టర్ గారు. ఇక తాతయ్య గారి మాట చెప్పాడు, అక్కడ ఎంట్రీ ఫీజు కాడ చర్చి ఉంది, బాగా తగ్గిపోతుందమ్మా, క్యాన్సర్ వ్యాధులు ఉండరు, చాలా మంది వ్యాధులు అందరూ బాగుపడుతున్నారమ్మ, నువ్వు బాగుపడతావు అని అన్నాడు. అయితే కాపాడ 2-3 వారాలు వచ్చాక అమ్మ ఎట్టుందమ్మ ఎట్టమ్మా అని అయ్యగారు అమ్మగారు ఇద్దరు అడిగారు. నీకు తగ్గిపోయిద్దమ్మా, రావాల్సిన చాటుకు వచ్చావు, నీకు తగ్గిపోయిద్ది అయ్యగారు అన్నాడు. కూర్చోబెట్టమ్మా, నువ్వు ఎటన్నా వెళ్ళు, నీ విశ్వాసంతో రా ముందు, నువ్వు బాగుపడు, నీకు తగ్గిపోతే మాకు చాలమ్మా సంతోషం. ఇప్పుడు శాంతత తగ్గిపోయిందమ్మా, ఈ సాక్షిని దీవించనుగా.